啊，前两部电视剧的什么啊？那些电视剧的叫一，阿鲁木建筑啊，然后木建筑啊，然后他叫阿鲁的。哎，阿罗呢？一六讲。那我好到处的哟，他这白什么子嘛，天找不到。都找不白木昂了，那姐。木昂。木昂。木昂哎，木昂，那么你路上还不包围我木昂达哩？都路都找不白木昂了，姐。雨好姐，雨落雨，满天阿都乱个那倒啊，乌那姐。都过了的有倒路天也要倒少不木啊。人家做木天那些些的，姐少不木木天啊，姐雨过有倒路木天阿都都没个人那倒呢，姐。那那更高，别说那那个大，别路路上就那差的，那我们那别说黑啊，别那这些天都到些更高的别那，别那么还有有些中啊中啊，有的那么中啊，没得的那说中啊，有那点么么就更高些，别那那更高些就不值得，都说别那都，以后啊，老忙，老早哦，第一早一早早到老人家都要转路，再转来移民些就么呀。thì mình cho chọn thử mua tỏ ở mua ta kiếm mà đặt cả lời nè ho cho cũng sợ đâu nè ho nên đâu của tôi lỡ mua kia theo chị nói chê của tôi lỡ tư tôi lỡ cho mẹ mua trả ở mẹ nó mà nó thì tiếc liền cho cũng sợ đâu khả năng nhau chơi kia nó sợ thì chờ nó thì chia nó tạt tạ ơi cho nó mẹ nó mà chơi cho vợ chồng đã đây thôi ô nó thì tiếc đâu nói bác cái này tôi tỏ tơ rồi hoa trời kia phải nói chả muốn mất chả bác cái này đỡ li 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 của tụi lúc hai nó mới xin li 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 chuột nó đỡ hay dọc đây chứ còn đây cái mà lúc chắc là tơ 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 gì ở sát kia gì cho cái gì chỉ là thiên ngoan cho cái này đi nhưng đi tơ thở lúa ấy rồi như trời kia ở phá lo gì ở nước gì cho nhưng đi tơ thở lúa ấy bé li bóc li à tụi lúc哎呀，同道呀，就那，过年那车别多，别那都到嘛。那个。对，系统过年那车都。奥利。用力掰啥？你是奥利，要过年那个奥利啊。奥利了。今年干了又。哦，今年都做不别梦家了。同道更高级的都做别那天来。到你不吃力了，天好用够啦，不用呢。都老嘞。我那公交不同的，别坐哦。到一零到了呀。有车哦。啊，零了哎呦。到出行了啊，没动啊。哎，你老农村有个玻璃刀，有个玻璃刀，二零到是哪都多。到二零到了哦，这是第一副抽签。我里头弄个压抽不冷。我觉得不呀。蹲电工，他做好木，不给买得了就白了啊。你只能叫好点呐。你别找电动车，白黑呀！啊，我只找电动车，地里跑了路上来打着 ，OK。到这边来，地路弄崩塌，到地上都那那，去那地人来着，地到地下路时候，我好冷不开不熬的，到地下路时候，我摸我手摸那摸它。这地面那皮皮了哟。那给呢？要平头上些什么那么？我接触个人搞这个哟。接的，接啥呢？是中国歌哟，那都不，那别动了，别嘞，别动了呀。啊。都不别动，继续接，接还是马上就接上。接到接风。那风中哈，那么中嘞？风中了呀。啊。风中了。风中了。
ele é muito apuxo tá só com mais gente lá já o nosso né sai de junto com a mocha né ก็จะพูดเชิดเด้อสาเจ้าท่านนะตำรวจมุกป่วนนะตำรวจแต่ก็เมื่อเดินเดินทุ่งอยู่เลยเด็กโอ้เจ้าเดินเดินเจ้าเลี้ยงปุ้งเนี่ยนะอีทุ่ยเส้นก็เชี่ยวทับทับทอเลยเจ้าไว้ทุ่งไปจุดตาเลยที่กัดตัวนะแกปุ้งเนี่ยนะด้านนั้นเชี่ยนะแกตัวสั้นนะเดี๋ยวยังรอรถเดี๋ยวใช้ที่เชี่ยวตัวเจ้าแล้วเมื่อเจ้าว่าไทยตายเจ้าชิ้นนี้กูทอเลยทุ่ยชงเนาะ เจ้าตัวเจ้าจงเจ้าจีบอ่ะเจ้าชิ้นเจ้าตัวมาตั้งตัวมาหลานจ้าที่เจ้าพงยี่คนเนี่ยนะวันไหนตัวเท่าไหนจีบตัวเลี้ยที่ชีอือตัดทอเท่าอือเด้อเมื่อเขาได้อือเมื่อเขาเนี่ยจะหล่อเขาได้เจ้าก็เลยเจ้าตัวนั่นเจ้าแล้วกูเจ้าชิบ้าสุดเจ้าก็เลยชิบ้าเจ้าก็เลยเจ้าอือตัวอือนั่นเจ้าอือเมื่อตอนยี่คนเนี่ยจะหล่อเขาได้เจ้าตัวนะสาดินจะเสือกมาจะไหนตัวเจ้า เดี๋ยวจะพูดเสร็จจะจองตู้จะจองตู้กันเกาหลีเออจะยงดิชัวตัวรถที่ไรตัวรู้ไรอาจารย์ยงเลยเหรออาจารย์ยงเหรอยังไงต้องตัวมันเชื่อก็ไอ้ตัวรู้เหรอเออหลอนจีหลอนจอเจเลี้ยเจเต้หลอนตัวสนาย้อนเต้ทุกเกนอหลอนตัวโซโยนะสนาสินะสนาสิเหรอมึงตัวตัวอีสิสนาตัวย้อนเด็ดเต้นอย้อนเด็ดเด็ดโจจะพูดเสร็จเออ喂，成都的生日吃饱了，那怎么又那么冷？天哪，天哪！哦，老早都一路生日了，够有哟。这成都的吃饱，没好。啊。热哇，都路。啥地热？那这热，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 那这热
đi mà muốn chửi bỏ luôn chết té nè đi mà muốn bỏ chửi luôn chết ôi à bỏ luôn chết té xem mà tôi chỉ cho tao luôn thế à chẳng không xử được thế à là hai chúng lo lo nè thế kể phim phê mà tôi sẽ để cho chồng say cơ đi một tổ lô ra đang sẽ để để đây cần gọi là tôi cho tôi chỉ đang cho cháu một chút mong mong cho đỡ lo rồi nhá cái chung chung nó nhá kia tôi chỉ nhớ chẳng rõ đấy tôi cũng nhớ chọn được họ tôi chỉ cái việc kia nên để mong cho chúng chúng tôi chỉ liệu một chút thì rằng một chút đỡ lo người mới đặt cái rằng đó nên sẽ được sẽ được khả năng tôi để cho đấy hẳn là để cho đấy thay cho tôi ở số một là hay số một tự chỉ mình cho nó số một bảy số một đã đấy tất cả những người đã gắn đến sự đời sẽ đưa cho sự đời sinh chi của tôi lúc tôi trông đàn lo lỡ lấy cân gọi lìa cổ mong quá chị như sao vậy chị như sao vậy tôi sáng trời chờ chờ ôi yo sao thì kia lìa nhưng我准备拆个墩子了。你先拆个墩子照啊！我都照见了，那底下搞梦白结什么顺利了，还那个噩梦，底下在搞梦。为什么都要吓死梦呢？吓死梦了！你这搞梦吓死梦去了？哦，你啷个也闹？怎么知道？哦，转到你这里去过了。你就跑不到路，你少吃呢。我都走。你到这边。哦。点了你了。种地啊。搞啥？啥地？哈哈。你到哪来了？你到哪来了？我到打，我来哪来了？你先，哥哥，对。你这是打呀？都，都了不打了。你那都不打，你那都不打。阿祖，阿祖，祖奶娘哪下？我祖了哪了？祖了哪了？祖了祖跑老街了呀？
你今天要吃那些吃烤，你要烧点什么东西好烤的？老师不要。昨天奶奶又开了团结会，家里。你怎么家的奶奶呀？不得啊。对对啊，都下什么梦？这啥子？都上街下梦一梦啊！都出去逛。你过去带我家天都起码给拍啊，给拍啊，给人靠，偷偷扭这边嘛，天呢？嗯。这啥子给嘛？多到干了些，过去晒到去来天。多么弄个？难道了？从前就在这里了。哈哈哈哈哈！这这人老都生出来，都牛毛往地丢，都落脚蹬了地不？老一小老小没想到，老都牛毛往地丢。你搞起出来了？嗯，我这车不都搞起来了？今天两个俺爸没出去，那车啊，真的紧张。喂，你。那个东西，那个给嘛，那么要。还是大不多了呢。也多了点，都到中午他时间，要去包给就没得啊，那个干么要？也要给呢，很不少，别少。多呢。哇。包出来好比呢。够。光就就。记好。光就就多啊。ตัวช่อน้ำสารล่องเลยเนี่ยลองกันมาตัวนั่งยาเด็ดที่เตี้ยเลยเนี่ยเราเนี่ยตัวเลยนะเจ๊นี่ตัวยาเด็ดที่ทิ้งนะน้องเลยอ่ะเจ๊ตัวยาเด็ดที่เจ๊ตัวชอบเจ๊เนี่ยเราจะไม่ค่อยบวกกี้เสียเขาชอบตัวตัวลื้อน่าเท่าก็มองก็ถือสินะก็ชินะก็ชอบละไอ้หนูมาชอบไอ้หนูมาชอบกินต่อมาคือเท่าไรอาชีพก็เกินแต่ฉันก็เจอแล้วก็อยู่น่ะกูเจ๊เขาก็เจ๊ก็ไม่รู้ว่าตัวเจ๊ไหนล่ะมีน้องตัวมีน้องตัวอย่าบุหรี่ชัวร์อ้าวไม่เอาไปนู่นหรอกมันไม่รู้ฟองมันเจ๊เจ๊ต้องเป๊ะป๋ายุ่งเกินเลยอ่ะไปตาแกล่ะน้อมองตาลิ้นแต่น้อจะถั่วจอกแค่ยาน้องน่าจะยังติดเต็นอ่ะกูตุลุน้องมองตาเจ๊ใช่กูตุลุปมระเดนอดนอดถอดเจ๊ใช่อยู่ยังหัวตาจ้าจีมาด่าพนักงานน้องยองลินน้องจะน้องชอบไปจอกแค่ยาโอ้น้องตุ๊กจิมบ่什么？那种电摩车啊？那就那很，抖音哪一样？哪一样的？那是对吗？要么安装加，安装那啊，那是。特别多电脑的。那电脑就是出那，加车载，加车载么么可能，么到不了到北那。เด็กคนนั้นถังอ่ะตู้เก๋แล้วลูกให้ทหารย่อช้าช้อยอ่ะเด็กน่ะป้าจัวอะไรจ้อเมียอะไรจ้อสานะให้น่ะย่อถังย่อของน้องเจมึงต้องปล่อยเนื้อจนต้องปล่อยท้ายเมียต้อนแล้วมึงเจคอยกันเด้อจะจัวเจหิ้งเล่งจะจัวเจเจเรียห้องมังก็พร้อมเนื้อจะต้องจ้าเจเจได้เตี้ยเลยครับมาได้เตี้ยค่ะตัวเจ๋ปอบน้องชงน้องตรงเจ๋ไหลจุดจ้าฮะน้าปู่ใหญ่ใหญ่น้าปู่ชวนจ้าฮะเจ๋ต้องเจ็บหลงจ้าเดี๋ยวตัวจะจองตัวที่จีปอบต่อเตะอ่ะตัวหน่อยแกเพ่ว่าหมาตัวไหนจ้าที่เราต่อตัวมาดันน้องสาวๆตัวต่อปล่อยน้องจ้ากงแต่สาวๆที่น่าชอบเรียกให้ฉีมันน้องบุตรน้องหอสาวเจ้ายังในสาวเจ้าตู้ขวเจ้าตู้นอนยิ่งนอนเลยอ่ะสาวหลักจุดทอนอนเตียงเจ้าอุ้งบุทอแป้งมุสลาเอดันน้องแป้งมุสลาอย่าลู่อยู่ดีแล้วอย่าเชื่อดีนี่ยังว่าอย่าลู่ลูกหญิงดีเท่านะผมมันสุดโจรอ่ะใช่ไหมเฮ้ยมาปวดหัวเลย
เป้หมูเป้หมูนะเราก็จะใช้เราจะช้อนเนี่ยสักสองเป้หมูก็ปลอกเกะอ้าวปวดเจนี่เราจะมีอาบไปช่วยเราด้วยเที่ยวตุ๊กจอดจีมีอาช่วยเราเออเนี่ยตอนบ้านใช้ตะกี้เชิญจอดแล้วนะตุ๊กจะได้กับมึงจีมีตัวช่วยเราได้เจตะกี้มันจะใครยังโดนตอนนี้เสียดเสียด้วยกูตุ๊กเลือกเสียชาเที่ยวน้องมันตันเชื่อจำได้มาชิ้นจีตัวหรือเสียเชียนะยังโดนเนี่ยชิ้นจีโดนตะกี้ชิ้นโดนนะ